หลังจากฝนตกค่ะ นี่ หลังจากฝนตก เล็ก เล็ก หลังจากฝนตก มา เอ๊ะ นั่น นั่น ก็ ไปบ่มื้อแลง โอ้ยแท้ ไปอยู่บ่มื้อแลง ไปอะไร ไปเต้น อันนี้เต็มโตบ่ มาแต่พุ้นแหละ มาแต่พุ้น กระด้งมาแล้ว บ่ได้พรได้อันนั้นนะ เออ เมาเขาก็บ่ให้กิน จะหายผิดกฎ พอดีมาสระผมเลย ก็เหมาะเลยเนาะ เอ้า กับไก่อะ แตงโมสีเหลือง อันนี้ นี่บอก ซื้อไก่ ซื้อไก่ ถ้าไม่ จ๊ะเอ๋ ถ้าไม่มานี่ มัน จ๊ะเอ๋ มาแล้วจ้ะ จ๊ะเอ๋ ฝนตกห้ามยางละมา ยางละไปเบิ่ง ข้อยสิไปเบิ่งนำอาทมยาง ฮะ ข้อยสิไปเบิ่งนำอาทม อ๋อ น่าจะเป็นลูกแพง อ๋อ ไปเบิ่งนี่แล้วมันเอามาอยู่ เอาเลยจ้าลูกนี้ ตกแฮงบ่ อันนั้นมากกว่าบุญน่ะ หมดแค่นั้นนะ เขาตกแฮงนะ บ้านสูไม่ได้ฝน คือบ้านสูใด บ่ บ้านสูพัดทำบุญนี่ค่ะ ทำบุญก็ได้ออกแล้วว่าแม่ สามมื้อแล้ว แห้งยาวๆ เนาะ หมู่บ้านซื่อนี่ก็ บ้านสูน่ะตก บ้านสูน่ะแห้งแล้งเลย ไปตกบ้านมะนาว มันรับ เป็นบ่หนูบ้านสู เพลินแน่ เพลินแน่ เพลินนะเฮ้ย เอาเต้าไปแก้ ฮะ เอาไปแก้เผื่อ ฝนปลานิล ฝนปลานิล น้อยแล้วก็ เขาเอาไปแก้ 10 มื้อเด้ อยู่ 30 นะ ตัวนั้นถุงละ 30 ตัวนี้ 5 บาทจ้ะ แกงหน่อไม้ก็มีได้นี่ เอาแกงยอดเท้านะคะ ใส่ เออ บ่ จ้า เอาเลยได้เลย หมกหน่อไม้ค่ะ หมกหน่อไม้สด วันนี้ค่ะ ไม่ผิดหวังเลย บ่ บ่ ข้อยกินอยู่ หมกหน่อไม้ ข้อยได้ มันเบื่อละ กิน อุ๊ย วันนี้ อะไรมั่งวะ โอ๊ะ ข้าวต้ม นี่ เป็น ของข้อยเลยนี่เนาะ เดี๋ยวมาแกงเสื้อ มันบอกข้อยผิดบ่ ข้อยผิดวะ อันนี้ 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 เออ ข้อยใส่ผิดวะ เขาตั้งห้างเวทีแล้วบ่ ตั้งแล้วค่ะ สามถุงเท่าไหร่วะ หึ อู้ โจรมาทางไหนวะ โจรมาทางไหนวะเว้ย โจร เออ ว่าแต่ข้อย โจร เอาเข้านี่แล้ว เข้า ซื้อหยังนี่ เข้า มาแต่สิเลย นึกว่าไปถ่ายไฮไหม ว่าข้อยเราจะได้ขาย ฮะ ข้อยซื้อแล้วผัดบ่ได้เก็บไว้ขายหมวกนี่ โอ้ บ่แพ้ มื้อนี้ข้อยไปงานพุ้น บ่แพ้ เขาขาย ฮะ ข้อยไปงานชะหายมื้อนี้ บ่ เออ มันอยู่ในไส อยู่ตาดทองเต็มอยู่เวทีเดี๋ยวนี้ ข้อยมา เขามาทางตรงจังหวัดตราด แล้วมันเป็นอะไร เขาก็มาเฮ็ดงานแบบว่าที่ระลึกหั้นแหล้ว ที่ระลึกผู้เสียชีวิตไปนั่นแหละ มันเป็นอะไรก่อน คือจักให้เว้าแนวใด ไปทำบุญหาคนที่เสียชีวิตตอนไปอยู่ป่าน่ะนะ แล้วก็มีจัดงานขึ้น มีการร้องเพลงตะป้านั่นล่ะ สหายทั้งเบิด สหายทั้งเบิดบ่ สหายทั้งเบิด บ่มีบ่เป็นสหาย มันทรงสิได้เงินนี่บ่ ก็ได้หั้นแหล้ว คำเขาอันเฮ็ดผ้าป่าเนาะ เฮ็ดผ้าป่าไปสร้างหั่นสร้างนี่นะ สร้างเจดีย์ที่เพิ่นเสียชีวิตน่ะนะ แต่มื้อนี้ก็ตั้ง 200-300 คนพุ้นได้เว้าอดีตที่ผ่านมา แล้วเขาบ่ได้เว้าบอกว่าสิได้เงินอยู่ซ่อยเหลือ อันนี้ยังบ่ทันได้เว้า เพราะว่าเขาไป ว่าก่อนปะ ที่ระลึกเฉยๆ เขาสิบอกว่าเขาเป็นทหารเวียดนามบ่เคยใส่หมวก โอ้ย บ่ได้ แม่น ฮะ ก็มีน่ะ ใบละจักบาท บางร้านก็สอง บางร้านก็สาม แล้วแต่ แซ่บอยู่นะ ชุดนี่ก็เป็นพัน มาใส่กับเสื้อผ้าเป็นว่า เพิ่นละว่าเป็นบ้า เขาใส่ทั่วประเทศ แต่บ้านเฮานี่มันมีได้ใส่เท่านั้น เฮ้ย เอาใบชามาเนี่ย เดี๋ยวไปเดี๋ยว มีอยู่บ่เงิน นี่ ฮอดอยู่มา มื้อนี้จะ 200 300 คนพุ้น เฮ้ยว่ามีงาน เอาก็รู้หั่นแล้ว คำค่อยไป เขาเอาซองมาให้ค่อย เขาเฮ็ดคู่ปี สาวยาเอ้ย เออ บ้านเฮาบ่รู้เรื่อง เขาบ่รู้แนวใด เขาก็ไปอยู่เด้บ้านเจ้า เออ มีคนไปอยู่บ้านจันเพนน่ะ เออ ยังบ่มาเดี๋ยวนี้ เขายังเต้นแฮงเต้นกาเต้นลำอยู่ เวทีใหญ่ บ่ จริง เอาไม่รู้เนาะ บ่ได้มีใครว่ายังมาทำมีสมอยนี่ เฮาก็เป็นคือเดียวกัน นี่สามถุงเด้อ แกงอีหยังก็จะว่านะ แกงยอดพร้าว เออ ข้อยอยากกิน ข้อยอยากกิน เป็น เป็น 50 50 ข้อยอยากกินแกงอันมะพร้าว แกงยอดพร้าว มื้อแลงมาเบิ่งอยู่บ่หมอลำบ้านกุนบุญ ตายเมื่อนี่ก็เบิ่งแล้วแล้ว เขาสิเฮ็ดตะเวนแท้ เออ เขาเฮ็ดตะเวนเนี่ย บ่ เขาจ้างมาก็ต้อง ขนาดเขาแห่เขาก็ยังแห่ตั้งแต่เช้า โอ้ ข้อยมันมีได้ไปปีกายนี่ข้อย เขาก็แห่อีกเขาเอา บ่ เออ แห่เพลออีก แห่ต้นนี่แหละ เขาแห่สมพร อันนี้บ่ เท่านี้บ่ จ้า เดี๋ยวเท่านั้นแหละจ้า หาข้าวมันจากบ้านมันวาวน่ะ 5 บาท 10 บาทบ่ 5 บาท กระสอบเดียวบ่สอง แล้วก็ไม่ได้ถามมันนะ กระสอบเดียว สี่มื้อเช้าน่ะ หนึ่ง สอง สาม สี่ อันที่นาทีบอก จ้า 40 บาท มาเอาไปให้ลูกน้องบ่ ฮะ ไปให้ลูกน้องบ่ คอยนะไม่ซื้อเสื้อคอยนะ ไม่จะปกติละซื้อนะ อ๋อ โอ้ ขอโทษนะวะ โอเค ขอจบคลิปแค่นี้ค่ะ บ๊ายบาย ไปก่อนเด้อ